Hi beautiful people, welcome back to our channel GrandMother VS GrandDaughter. ఈ రోజు మన కాశ్మీర్ సిరీస్లో మనం వచ్చేసాం గుల్మార్గ్కి. గుల్మార్గ్లో ఒక స్పెషల్ రైడ్ ఉందండి, అదేంటో మీరు కూడా ఖచ్చితంగా చూడాలి. సో ఫస్ట్ అయితే ఆ రైడ్కి వెళ్తున్నాం. ఆ రైడ్ క్యూ అయితే మామూలుగా ఉండదన్నమాట. సో ఎర్లీ మార్నింగ్ అని రీచ్ అయిపోతే కొంచెం బెటర్. ఇదేనండి ఆ రైడ్, గొండోలా రైడ్. ఈ రైడ్ ఒక ఫుల్ వీడియో అండ్ అలానే ఫుల్ డీటెయిల్స్ నేను షార్ట్ వీడియోలో అప్లోడ్ చేస్తాను, చెక్ చేయండి. చూసారు కదా, కింద నుంచి చాలా స్క్వేర్ ఫీట్కి మనం పైకి వెళ్ళాలన్నమాట ఈ రైడ్లోనే. అలా పైకి వెళ్తున్నప్పుడు సీనరీ చూసారా? ఈ సీనరీ అయితే మామూలుగా లేదు కదా. ఈ సీనరీ నచ్చిన వాళ్ళు ఎవరన్నా ఉంటే కామెంట్ సెక్షన్లో తప్పకుండా మీ ఎక్స్పీరియన్స్ అయితే చెప్పండి. రోప్ వేలో 2 లెవెల్స్ ఉంటాయన్నమాట. ఎందుకంటే ఆ పైన వరకు అంత హైట్ వరకు అందరూ వెళ్ళలేరు కదా. సో ఇక్కడ 2 లెవెల్స్ ఉంటాయన్నమాట. మేమైతే ఫస్ట్ లెవెల్కే బుక్ చేసాము. సో ఇక్కడ టెంపరేచరు మనం ఉండే చాలా మంది చెప్పారనమాట, ఇక్కడికి వచ్చిన తర్వాత ఒక 2-3 సెకండ్స్ కూడా ఉండలేరు, అంత కూల్గా కోల్డ్గా ఉంటుంది అని చెప్పి. సో చూసి బుక్ చేసుకుందామని బుక్ చేసుకోలేదు. బట్ ఇక్కడికి వచ్చిన తర్వాత చలి ఉండలేకనే ఉన్నాం. బట్ అక్కడ ఏముందో కూడా కనిపిస్తుంది కదా మీకు ఆ పైన. సో ఒకసారి వెళ్ళొచ్చామంటే ఆ థ్రిల్లింగ్స్ అయిపోతుంది కదా. మళ్ళీ ఈ ప్లేస్కి వస్తామో రామో తెలీదు. సో మేమైతే వెళ్ళాలని అనుకుంటున్నాం. సో లెట్స్ గో. సో ఇక్కడ మేమున్న ప్లేస్ సీ లెవెల్ వచ్చి 10,500 మీటర్స్. అండ్ మీకు పైన ఇంకా రోప్ వేస్ కనిపిస్తున్నాయి కదా. సో అక్కడికి ఇంకా పైకి వెళ్ళాలంటే 14,500 మీటర్స్ అంట. సో మేమైతే వెళ్ళడానికి ట్రై చేస్తున్నాము, బికాస్ మేము ఆన్లైన్లో బుక్ చేసుకున్నాం కదా. సో ఆన్లైన్లో ఏంటంటే ఫస్ట్ ఒక లెవెలే బుక్ చేసాము, ఇక్కడ పొజిషన్ చూసి బుక్ చేద్దాము అని చెప్పి. సో ఇక్కడికి వచ్చిన తర్వాత పైకి కూడా వెళ్ళాలని ఉంది. ఇంటర్నెట్ రావట్లేదు అండ్ ఆన్లైన్ ఇక్కడేమో డైరెక్ట్ బుకింగ్స్ లేవు, ఆన్లైన్ బుకింగ్స్ మాత్రమే ఉన్నాయి. సో ఆన్లైన్ బుకింగ్ కోసం నెట్ అయితే రావట్లేదు. ఒక 2-3 ట్రై చేసాం వైఫై హాట్స్పాట్. సో వర్క్ అవ్వట్లేదు. లెట్స్ సీ. చాలా వరకు ట్రై చేసామన్నమాట. ఎక్కడ మాకైతే వైఫై సిగ్నల్స్ రావట్లేదు. చాలా మందిని అడిగాము, వాళ్ళ నుంచి కూడా మాకు సిగ్నల్స్ రావట్లేదు. సో మేమైతే పైకి వెళ్ళలేకపోయాము. ఈ 10,000 స్క్వేర్ ఫీటర్స్తోనే సరిపెట్టుకున్నాము. సో నేచర్ చూసారు కదా, ఈ స్నో అయితే మామూలుగా లేదు. కాశ్మీర్లో వన్ ఆఫ్ ద బెస్ట్ ప్లేస్, వన్ ఆఫ్ ద బెస్ట్ రైడ్ గుల్మార్గ్ అని చెప్పొచ్చు. సో ఇదైతే మిస్ అవ్వద్దు. నెక్స్ట్ ఇంక ఇక్కడ అయిపోయిన తర్వాత అక్కడ ఒక శివుడి టెంపుల్ ఉందన్నమాట. సో ఆ టెంపుల్ పైకి ఇంకొన్ని స్టెప్స్ ఎక్కాలి. సో మామూలుగానే స్నోలో మనకి బ్రీతింగ్ ప్రాబ్లం ఉంటుంది కదా, అలాగా నేను ఆ స్నోలో స్టెప్స్ ఎక్కేసరికి ఇంకా నాకు బ్రీతింగ్ ప్రాబ్లం అయిపోయిందనమాట. స్ట్రాంగ్ బాడీ. ఏనమాట ఆ శివయ్య టెంపుల్. నార్మల్గానే మేము ఎర్త్కి 10,500 స్క్వేర్ ఫీట్ పైన ఉన్నామన్నమాట. సో నెక్స్ట్ అక్కడి నుంచి ఈ టెంపుల్ కోసం కొన్ని స్టెప్స్ ఎక్కి పైకి వచ్చామన్నమాట. అండ్ ఆ స్నోలో నార్మల్గానే బ్రీతింగ్ ప్రాబ్లం కదా. సో ఆ స్టెప్స్ ఎక్కేసరికి ఇంకాస్త ఎక్కువ అయిందనమాట. సో కొంచెం సేపు బ్రీత్ ఇన్ బ్రీత్ అవుట్ అలా చేశాక కొంచెం సేపటికి సెట్ అయిపోయాను. సో దట్స్ ఇట్ ఫర్ టుడే. ఐ హోప్ మీ అందరికీ నా ఈ గుల్మార్గ్ వీడియో నచ్చిందని అనుకుంటున్నాను. ఇఫ్ యూ లైక్ మై వీడియో ప్లీజ్ లైక్, షేర్, కమెంట్ అండ్ సబ్స్క్రైబ్ టు అవర్ ఛానల్ GrandMother VS GrandDaughter. ఇంకోసారి ఇంకో మంచి వీడియోతో మీ అందరి ముందుకు వస్తాను. అప్పటి వరకు బాయ్ బాయ్.